ว่าเปิดเพลงเอาเลย เลยหมดเพลงเมื่อกี้นี่ คิดว่าเสียงเพลง หอบฝันข้ามโขงของน้องธิดาลาวมีกระแสอีกครั้ง เมื่อมีน้องนักเรียนคนหนึ่งเอาไปฮ้องที่งานวัด ยอดคนเข้าชมถล่มทลาย ได้ทิปหน้าเวทีเกือบเต็มกะต่า งานนี้ถือว่าธิดาลาวสร้างสรรค์ผลงานเพลงเอาไว้ได้ดีพอสมควร ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง โดยเฉพาะ FC ของน้องธิดาลาว บ่ว่าจะอยู่ในไทย ในลาว แล้วก็อยู่ทั้งสหรัฐอเมริกา ฝรั่งเศส แคนาดา เบลเยียม เยอรมัน เหล่านี้เป็นต้น เข้ามาพบมาพ้อกันเช้านี้ พวกเจ้าเบิ่ง นุ่งเครื่อง ติดกระดุม ติดใส่คอ ใส่เสื้อกันหนาว แต่ว่าฮูดซิปบ่ได้ เพราะว่าซิปมันแตกแล้ว ฮูดบ่ได้ มื้อนี้จะไปซอกหาซิปใหม่มาใส่ คันมีซิปใหม่ก็คงจะปิดทั้งสองชั้นแบบนี้เลย ทุกคนเนาะ ต้องระมัดระวัง ยามนี้ฤดูกาลนี้มันมีโอกาสที่จะเป็นหวัดเป็นไข้เป็นไอ คือแฟนเจบ่าวลาวก็เริ่มเป็นหวัดแล้วตั้งแต่มื้อคืนนี้ โอ้โหย มื้อคืนนี้ก็โชคดีโชคหมาน เจบ่าวลาวไปไต่เขียด บ่ได้เขียดจักโต ดันไปเจอปลาค่อน ได้ปลาค่อนมามื้อเช้านี้เฮ็ดเอ๊าะ ตอนสวยมาก็สิพากันเฮ็ดหมก เฮ็ดขะแหน่ เฮ็ดขะนาบ ตามภาษาลาวของพวกเฮาแหละ หัวข้อหลักของเฮามื้อนี้ตื่นเช้ามาก็มีหลายเรื่องราวที่เกี่ยวข้องกับน้องธิดาลาว เกี่ยวข้องกับประเทศลาวของพวกเฮาเนาะ ดังที่พวกเฮาฮู้จักกันดีแล้วว่าน้องธิดาลาวเป็นคนที่ไปสร้างจุดกระแสชื่อเสียง ให้คนรุ่นใหม่ไฟแฮงจากประเทศลาวให้มีความฝันขึ้นมาอีกครั้งหนึ่งเนาะ บ่ว่าจะเป็นคนอยู่บ้านนอกคอกนาด้อยโอกาสก็สามารถเป็นดาวเด่นดาวดังได้ มันจึงจุดประกายให้น้องๆ นักเรียนอยู่ทางชนบทประเทศลาวของเฮา ผู้ที่เสียงดีเสียงใสแก้วเสียงม่วน ได้มีกำลังใจอีกครั้งหนึ่ง แล้วมามื้อนี้เนาะ มามื้อนี้ข้อยก็เห็นคลิปคลิปหนึ่งหลุด เพลงหอบฝันข้ามโขงของน้องธิดาลาว ได้ถืกเด็กน้อยลาวเอาไปฮ้อง เอาไปนำขับฮ้อง อยู่ที่งานวัดแห่งหนึ่งอยู่ทางแขวงสะหวันนะเขต ซึ่งมันด้วยการกำกับน่าจะเป็นท่านพระครูองค์หนึ่งเนาะ ท่านผู้ชมเป็นผู้ดูแลกำกับ เห็นแว่วๆ มาแต่กี้พุ้นแหละ เห็นตอนเพิ่นซ้อม เห็นตอนหยังต่างๆ แต่บ่คิดบ่ฝันว่าน้องจะเสียงดีเสียงม่วนขนาดนี้ และที่สำคัญเพลงนี้มีคุณค่า เฮ็ดให้ชาวสะหวันนะเขตนิยมชมชอบหลายที่สุดในบรรดาเพลงคนลาวฮ้องก็แล้วกัน คนเข้ามาเบิ่งจนเต็มลานวัด จนบ่มีหม่องให้ยืน จนบ่มีหม่องให้นั่ง คนแห่กันเอาเงินเอาทิปมือมาให้น้องคนนี้น่ะ ป๊า ชื่อว่าน้องน้ำฝน เกือบเต็มกะต่าจนล้นมือแบบนี้เลย สองมือกำเอาไว้น่ะ จนทั้งครูบาเพิ่นเอากะต่าไปให้น้องใส่ เอาไปถอกใส่กะต่า ขนาดเพลงนี้น่ะ เป็นคลิปสั้นๆ ยังบ่ทันจบเพลงยังได้เกือบเคิ่งกะต่าแล้ว คันถ้าคลิปนี้ยาวจนจบเพลง ข้อยคิดว่ากะต่านี่ต้องเต็มไปด้วยเงินกีบเป็นแท้แน่นอน รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน จะม่วนมันขนาดใด บรรยากาศจะดีขนาดใด ให้ไปชมพร้อมๆ กัน แล้วจึงมาพ้อกันในช่วงต่อไป ครูบาคิดว่าเปิดเพลงเอาเลย เลยหมดเพลงเมื่อกี้นี่ คิดว่าเสียงเพลง โอ้ เสียงสดเนาะ เออ เจ้าร้องสด ผู้สาวน้อยมาโคกเฮ็ด นักเรียนพี่เจ้าเอ้ย ร้องดังๆ เนี่ยนะ ร้องดังๆ เนี่ย มันบ่อยากได้ยิน ร้องดังๆ เนี่ยนะ ากฮอด สัญญาณบ่ฮอด สิให้เพิ่นยับไปอีกหน่อยหนึ่งเนี่ย ต้องถอยทีหลังนิดหน่อย ผู้ใดให้เงินน้องนุ่ง โชคมาร่ำรวย ถืกเลขหกตัวเด้อสิเจ้าเด้อ สู้ๆเด้อ อยู่ดังสวรรค์สวรรค์ เห็นบ่ อันนี้ภาพบรรยากาศ เจบ่าวลาวก็จะปล่อยไปเลยนะ อีกประมาณ 4-5 ชั่วโมงมันก็จะติดลิขสิทธิ์ และเจบ่าวลาวก็จะไปปิดเสียง แล้วก็ใส่เสียงเพลงอื่นเอาเด้อ ถ้าผู้ใดเข้าไปเบิ่งปัจจุบันนี้ไวๆ ก็จะได้ยินเสียงว่าเสียงน้องน้ำฝนม่วนขนาดใด สู้น้องธิดาลาวได้บ่เนาะ แต่ว่าสิ่งที่ข้อยอยากจะนำเสนอ บ่ได้นำเสนอว่าเสียงผู้นี้ม่วนกว่าน้องธิดาลาว น้องธิดาลาวม่วนกว่า สิ่งที่ข้อยอยากนำเสนอก็คือผลพลอยได้จากศิลปินคนลาว เด็กน้อยบ้านนอกคนหนึ่งไปมีชื่อเสียงอยู่ทางฝั่งไทย แล้วถืกคนไทยปั้นแต่งเพลงนี้ขึ้นมาให้ฮ้อง จนเกิดให้น้องๆอยู่ทางฝั่งลาวก็ได้ผลประโยชน์ไปนำ นั่นก็คือนำเอาเพลงนี้ไปฮ้อง ทำมาหากิน ไปแสดงความสามารถอยู่บนเวที ลานวัด อาจจะเป็นงานน้อยๆ ถ้าสมเทียบใส่กับประเทศไทย แต่ว่าอย่างน้อยๆ เพลงตัวนี้ก็สามารถเฮ็ดให้เขาเอาไปแสดงความสามารถ เฮ็ดให้แมวมองนายฮอกนายห้าง บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว ได้เห็นความสามารถของเด็กน้อยลาวของพวกเฮา ถึงว่าจะเป็นประเทศที่ยากจนกว่าประเทศไทย แต่เรื่องความสามารถการฮ้องการรำก็ยังมีคนที่เก่งสามารถสู้กับเด็กๆอยู่ทางฝั่งไทยได้ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวดีๆ ที่มันเกาะก่ายกอดเกี่ยวมาถึงน้องธิดาลาว มาถึงพ่อครูศรีวิไลเนาะ เห็นแบบนี้แล้วข้อยก็รู้สึกดีอกดีใจ เพลงนี้ได้รับความนิยมชมชอบ พวกเจ้ามาสังเกตเบิ่งบ่ น้องฮ้องเพลงนี้ขึ้นมาปุ๊บ คนหลั่งไหลกันเข้ามาอยู่จอกใดใจใด โฮมกันเข้ามา เขาคิดว่าน้องธิดาลาวตัวจริงมา ว่าซั่นเด้ โฮมกันมาเบิ่ง ที่จริงแล้วมาแต่เสียงเพลงน้องธิดาลาว ตัวตนที่แท้จริงยังบ่ทันมีโอกาสได้มาเด้อ แต่ว่าพ่อครูศรีวิไลกะฮับแล้ว ประกาศฮับเนาะ การงานอยู่ทางฝั่งลาวเต็มพิกัด 18 แขวงทั่วประเทศลาว สามารถบุกทะลุทำงานแสดงคอนเสิร์ตได้ ขอเพียงแต่มีคนมาจัดมาจ้าง ว่าซั่นเด้ เฮามาติดตามเบิ่งอนาคตภายภาคหน้าจะมีหลายส่ำใด คอนเสิร์ตน้องธิดาลาวอยู่ที่ฝั่งลาว เฮาต้องมาเอาใจช่วยกันแล้วกันเด้อ ขอให้มีคนลาวติดต่อไปหลายๆ ก็แล้วกัน สำหรับเช้านี้เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นก็ให้ส่งข่าวมาหาเจบ่าวลาวโดยตรงทางใต้คอมเมนต์ สำหรับคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน สบายดี